เว้าเรื่องเวลานี่มันหมุนเร็วคักเนาะจ้า เร็วแบบบ่รอไผเลย เผลอแป๊บเดียววันหยุดเสาร์อาทิตย์หมดไปแล้วจ้า ถ้าสำหรับแม่ก็หมดไปกับการเลี้ยงลูกทำงานบ้าน เสาร์อาทิตย์นี่บอกเลยจ้าว่าหาเงินได้บ่เต็มร้อยเลย เพราะว่าจะต้องดูแลลูกนำ ถ้าให้พูดถึงเรื่องเวลาแบ่งมาไลฟ์ขายของนี่ โอ้ แทบบ่มีเลยล่ะจ้า ทำคลิปกว่าจะได้แต่ละคลิปนะคะ เว้าแทรกแม่อยู่นั่นล่ะ แม่ลูกอ่อนนี่บ้านอื่นพากันบริหารเวลาแบบใดเนาะจ้า บ่ว่าเฮาสิเฮ็ดอิหยัง อันใดที่สามารถเฮ็ดได้ก่อนนี่ให้ฟ้าวเฮ็ดทันทีเลยจ้า บ่ซั้นนี่บ่ทันการทันราคาเลย อีกอย่างหนึ่งเฮาก็ใช้โทรศัพท์ในการหาเงินเนาะ เฮ็ดจั่งใดลูกเฮาจั่งสิบ่ดุว่าเฮาอะเป็นคนติดจอเบิ่งเพื่อความสนุกสนาน นี่ก็พยายามสร้างสถานการณ์เลยจ้า ว่าเฮ็ดจั่งใดคือให้ลูกเฮาเข้าใจว่าเฮาใช้โทรศัพท์หาเงิน แม่ไม่ได้ดูเพื่อความบันเทิง น้อยมากค่ะ ที่นี่จะเขี่ยให้ลูกเห็นว่าแบบว่าดูเพลินๆ ถ้าเวลาต้องการสิเช็คโทรศัพท์นี่ นี่สิฟ้าวหยิบเช็คแล้วก็ฟ้าวปิดเลยจ้า สิ่งที่ทำให้เห็นประจำที่ให้ฮู้ว่าเฮาเฮ็ดงานจากโทรศัพท์หาเงินก็คือ หนึ่งคือไลฟ์สดให้เห็น สองก็คือตัดต่อคลิปแล้วก็พากย์เสียง เป็นพฤติกรรมที่ลูกเห็นจนชิน แล้วเขามีความซึมซับ เวลามานั่งโต๊ะทำงานแม่นี่ เพิ่นสิตบกระดิ่ง แล้วก็มีการว่ากดตะกร้าได้เลยค่ะลูกค้า พุ้นเด้เพิ่นน่ะ